హలో గైస్, వెల్కమ్ టు మై న్యూ వీడియో. ఈరోజు మన ట్రక్ సిమ్యులేటర్ ఇండోనేషియా ఆడబోతున్నాం. చూడండి, ఇదైతే మన ట్రక్. నేను దీన్ని కొన్నాను. ఇక్కడ మనకైతే ఫస్ట్ బేసిక్ గేమ్ కొత్తగా స్టార్ట్ చేసేటప్పుడు ఇలాంటి ట్రక్ ఇస్తారు. నేను తీసుకున్నాను. చూడండి, నేను మోడిఫికేషన్ చేశాను. అందు గురించి ట్రక్ ఇలా ఉంది. లేకపోతే గైస్ ఇలా ఉంటుంది గైస్ ట్రక్. పదండి ఇప్పుడు ఆడబోతున్నా. చూడండి, ఇక్కడ ఇచ్చారు. మనమైతే కార్గో టైప్స్ అయితే వుడ్ తీసుకుంటున్నాం. చూడండి, వచ్చేసాం. గేమ్ లోకి అయితే వచ్చేసాం. ఇప్పుడు